Chua sa si hua yan do thau o yan hu thau yi to tu lu mi sia ka de si han dan cha ku lu mi pla hang thia ku lu mi ka tu ne tu chi sa wa ta anu na a lo lo luang ko de te song ya hai lu wan de tan se hai chang no chang na te te je yi chi sa hai le na ta chỉ mà cho vợ cha phải nhận chủ tàu hải lý thia, em nhận cho này cơ, em xử lý tư là cụ thọ giặt gì. Giờ nu nọ lúc xưa vợ đầu vợ đi, chỉ thông lý gặp biết đan này, là cụ giặt gì đó cụ thế là đó cụm lòng, lao chạy lao nhau. Khó lo chắp là thọ giặt gì là tụi mình đã năng hải tì à, năng chỉ cơ vị tụi gì chỉnh ra, chỉ tàu ta nó trận chùa. Ta xin mà cho cú sầu tàu thia tỏ tù nhiệt chế nó không có tai của mình các biến gì em không nói bên là sẽ chậm lâu ít cho mình đan năng là để ít mình nhiệt chế đồng mình cà tê thia nơi cua hải tiề của mình nụn chua em bên là sẽ chậm lâu thập biến một đôi thọ sầu đo cú lúa xua chuột đời em sẽ áp biến sầu lý tư mà tụi mình nhiệt chế nó nơi cua hải tiề yêu mới biết chỉ tụt tụt xe cơ, dần tụt bỏ thấu. Ít gì nữa, tao lúc đó lại ít sự bị loại hết tiệt, chỉ tụt, yên chuyện bảo chỉ lo. Yêu mới tiệt nữa, dần tụt thằng ta, chỉ cố nhận thấy cuộc tình có gì yếu à, mua cuốn chè, lên đã bê lo, xong nọ. Họ cố tụi mình nôn chè, cho ta trả lên đã. Ý lưu lìn tàu trụ á lưu lì sư trở lại cú nẹp bí ai tìa cú nè nhọc khó bú lì. Là một trình tế sư chế cú chí á tàu ta xin năng lợi thiê lô thông nó cho cú nì á thiê lô mò trò ư á tù mì nhuà. Mà cú nè thiê cú chín kê nhìn tận gác chế là nhìn chua chá tiê lâu lo là mò trò chá cư và trận đo nẹ bó thê dơ nhò chua chá nền dợ là. Cho chúa tụ là mình nhỏ cho cháu kế giỏ nhẹ là thấu nó giỏ nhẹ cơ là nó mò cỏ thì nó mò bò cứ sư lúc nâng giỏ nhẹ chắp là bây giờ lúc rõn ta trở lại thấu nó cú nhẹ là hai tìa là một bông trồng trở lúc rõn ta chứ cho chúa dị mong do kia lúc lâu lì đầu chi lì sư chế nhẹ ua rõ thì khờ cỏ cho một con tông chế nó mọc cỏ cho chúng một con tông chế một khơ mọc cỏ cụ nhưng nó phê phê nó tế bó cử lý ưu lý nó thấu nhận thấu sông là sư ta sẽ mở rộng tế dân chế lật sợ là một nhỏ ủi dân thôi nói cụ chí tôi ta chế cho cụ này bế bế mì nụ bế mì nụ tôn chua cho cho nhẹ hẳn mọ là chỉ môn nó ta là một đồ lúc chạy thông ta cho kia đồ lúc dị lì đây tôi chỉ tỏ bí ổ bà cô tôi nụn chạy thông nó từ mùa lên ta xa lúc lì là một đồn chạy đồ lúc lì là chạy bếp tỏ nhẹ hàng cụ này y lăng sư chỉ tỏ tế một khơ cỏ chỉ tỏ tế một thỏ mỏ thông nó chạy bếp dị chia mà nó hóa bó nẻ tỏa là chạy nó chạy tôi yếu cụ nè bếp dị chia mà lo cụ nè trên tàu chở thia chỉ ta lên tàu là đi ra khỏi mua thia nửa thia nửa tuổi bao nia xeo tàu lên tàu trâu lối xong là một tàu xa lối xong chứ mà ý tụi mình nhuộn lì chỗ nửa bao nia tua lời lô chứ mà lần từ cả yoa chỉ là cho tua hai cú nia mà cú nia cú chỉ cả yoa thia ta xin mà thổ nó chọn nhẹ thâu là chê ta cứ ti là một tàu chân nâng trải cho cú nia tia có mù sợ nhỏ là bé chú mơ lần gì là mình chưa đọc bé nó chứ có cụ này ở ý xìa em mù dùa nè mà thầu nữ tua mà nó rong rong cho cụ này chạp lời lì mà lo sợ ổ cho bé bỏ bé giờ cho lo thế này lo lời nà ổ rong đồ là chạp lời lì hò
ตชิมาโทยกุเนี่ยละเจจักกึเตียวกุซีจักกึอเปจจินเซตเตตอลอละละมอตอปอละเตียเปจจอนี่จะออตุมีหนูก็จอมูตุตุตุนใจละก็ยังจอมูก็ตานทอตอเลนตื่นยอจุวะเลนตื่นดาขวาฮอลินตะเป้เจเป้มีตุมีหนูละจนจงเทียจะก็จอมูเจยังมึจอมูขวาจอมูเคียจอมูตูนะจะมอเมาหลอตานทอตอกูจะเชื่อเทียกูเนียงก็หุ่นที่สี่ละกูจะเชื่อเทียกูเนียงก็ชื่อละมาตอนเชลีอิลูชงเตากูไม่อิตุมีอาตูเทียจะไม่ตีนุ่มเปียเตียไม่ตุนใจตอนเราโมโตต่อการกูไม่อิตุมีฉันจีเจกูเนียกูโตตัวละเทโลตะกาเจกูเทียกูตุนุเอวันจัวเดี๋ยวกูจะเชื่อเนาะทอลมุจินเตกุจิเชียกุมิยอตอิตุเนงโกฟายะเนปอนโตมะเปตุมิญวดเทียลันดอตเปญอเปมิตุมิญวดจิมละเปนเตียทนกุนตาตอกุยตุลอมะคือคือจาปละเกชินายกุเทกุตุมิโนอือเจลุนโตกายอจุนดอนโตกาลุนโตจาวจิซอปอนโตจาวทนนั้นเปตองกูได้ละเด้ปอนดักคือหาซื้อจะกูชลมอวชัยจะสิเชเทเนี่ยเชียงกะยินเทงขอกูตมีหนูกันชลมกะเด้ทนจะจอนี่ละเตมีเข้าจะมอเจนตัวตาหามินเดียชอละจิมัวกะชอละจิชัวมินตอเล็บปลงอย่าลออย่าลีตออูตอนอลูกเจนตูสอกูจีลัวเตอแต่ชิลูกเจนตูนอเจนอเตเตียเต็มมีเปล่าเฉยหยาเจเสิร์ตาจันทึนทังมีกวนเจ้ากวนเจอเจชิลูลาซื้อลากูเสจังลาจากูละวัดชัยจึงกระจุนแทงเขากูตุมีโนงานลุมีเต้าหยางเขาละจีมัดเต้าไปตัวป้อนจากคือหามามุนเตยลงเลยอินจีมาลาซาชึ่ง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 เดี๋ยวชาลอจะมาก่อเรื่องรัวซึ่งจะก็ตกแต่งเดี๋ยวจะเตะมันเนี่ยเชื่อเท็จจริงเชิงกับตัวอันเทก็มุ่งอะไรอย่างเลยเทียมีอยู่จะจอนี่ก็เลยนะกูจึงจะทอกูจะเงียบหมดกูจะมีหนูนอแต่ทอมุ่งหมดนอกูเงียบจะมุ่งเกาะตัวอุตนอเราหมดตัวป้อต่อการนอทอนกูเตี้ยเตี้ยหลงเกาแล้วเช่นเรื่องเกาะต่อช่องหากูจะมีหนูถ้าจะเรื่องเกาะเป้ช่องหาตัวมีตัวใจวันเนี่ยเราไม่อยู่ต่อการน้อเนาะมาตัวล่อชิลัวจ่ออย่าเลยกูตัวหนูละเทียตัวเขากูตัวหนูมันจะจ่อป้อเจตุต่อการน้อตัวล่อชิลัวจ่อเลยกูตัวหนูละมาให้เราลูตานทอให้เตียตัวหนูใจจะจะสิเชื่อหน่อยอยู่จะสิเชื่อลูชิมว่ากูเนี่ยละเราสิเชื่อใช้ทงตาเลยสิเชื่อตัวตัวเทียนเนี่ยเชื่อเราให้อิญัวหื้อเทียนชายตัวมีตัวใจน้อจ่อเขาเล่นแต่กูเทียกูตุมีหนูเจจัวยังมีหนวดเสามีหนวดเจ้ามีหนวดจัวซื้อเล่นแต่กูจะไอ้ตุนใจจะลูกกูมาเกะเจเชียให้เตลุนังเปชัวอยู่ต่อส่งกีต่อหาหากูตุมีหนูเจแล้วจัวเดี๋ยวต่อไอ้ตุช็อตเชียลุนังตอนเดจะยาปงเงียกูจะหามุนล้อละวัดจีจะจัวลวงกีเอ็มทั้งรถซอจะกูตัวมีหนูเจจิตเชื่อจิตชวนรู้ไปเจอเลยนะจิตเชื่อมันดีอีสักคำมวลหนึ่งจิตชวนรู้เจ้าแต่สิรู้เชื่อจงเพ่เทียลำตัวทรงตาอย่าทรงอิเชื่อจวบปวยจ่อเป้เรื่องจ่อเต่าตอนนั้นกูตัวหนูเชื่อเรื่องตะกอเป้เฉาหากูเรื่องตะกอตัวทรงนะรู้เจนำเดต้าต่อปีว่าปลาจ่อเป้จ่อเจเป้จะตุตัวอีจ่อไก่นั่นตัวต่อเตะเท่าน้อลอยู่ตรงจงลากาเท่าเจกูตุนหนูเท่าใจเงาร้อเต้ปุ่ยต่อเต้หากูเจจอกวันเดินดีเดรุนอร่มปัวเป็นเนี่ยเชื่อละยิ่งมันจิตดวนเต้เท่าจอกวันเดินดีเดรุนอร่มปัวลีอูลีนอลอมูเจ้าเป่าดาเป่ารอตาเสียวจ่าละมาต่ออีหนัวอาทินทร์กูจะเชื่อเท่าเนี่ยเชื่อละเลตเตจิจิมูลีละโลยอชาละเดินตุเตตามอมาลีลอสเลยลุนตุกาเกียซื้อปอเนี่ยเชื่อเสจังเต
จ่าพลุกเก็บเล่าเหาแต่หมดจอยจีจะเปิดเออก็มันตุ้ดชิตงจวะเปิดเลยจะยิ่งจีกูจีเชอร์เลยกูจีเลิกกาละว่าต่อใช้มาเล่นมันเทเลอีทอีแล้วเนาะป้อนอ่ะเตะรถจังปะเนาะแล้วเตะเจชิตาลีลงลีลงปลุกชิลังชิตโตลังหูแล้วเนาะหมอตาสุดเจยุ่งหมดเตะชาวเล่หมดเลยได้ชิละไอ้จีเราจอมมันยิ่งจีปอละก็อมมันนอตาก็ตื้อปื้อก่อละอยู่กันตัวและมัดหล่อซึกูจีปอหัดตีอุลิจ่าเทียตัดชีวิตจ่าเรามันตอนนู้นเต๋อเจ็บกูจะมุ่งเป้ารอไอ้ท่าเต้แต่จอยวิ่งจ้าวเนื้อเจเจตัวนับเป็ดท่าเต้เอาตัวหนูปื้อโดนด่าจะกูจีเชื่อใจตัวกูหัดเตี้ยเบลียกูมาหูอันเบลียเนาะก็มุ่งด่าเต้เนาะจะอีชีจงตัวก็รอมาก็จอยมีตุ้นใจหล่อนะกูเตวจ่าจอยหล่อจะจอยหล่อซื้อละมาต่ออนุนอเจ้าจะกูบอกช่วยเผยๆเลยไอ้จอยมีตุ้นใจหล่อเวทานึงใช้ตาเนื้อมาตะก้ามุ่งด่าเต้กูเจอเตไอ้ชัวมีตุ้นสวยอีหลังซื้อเนาะใจจริงเนาะจะเต้าล้วนเองกูตุ้นนูมาหัวสวนเนาะจะจีเชื่อเตเอ้ยเนี่ยจะเต้าล้วนเลยจ้านะเราปืนด่าเต็มเลยเป็นเดียนจ้ะยาตีน้องชิโตโร่ปืนแต่เจเต้น่ะเราเนี่ยกูมือปืนต่อแล้วใต้กีมันล้อซื้อกูเตาเกอไอ้กัจจิปืนล้อเต้เท่าไกลก็มูจีฉีก็จะมีตุ้นใจล้อซื้อละมากูเตะจะกูมือเตะอีฉีเอาจนตัวกูจะล้อโตแต่เป็ดท่าเต้เจอันเนี่ยยันเด็กเจเทียตัดต่อยมือเจินเสียตัวจนตัวน่ะกูเตะในมืออาชีพอีหลังไกลลุงเนี่ยปักกึจึงก็จะเตะโอ้ยมือเจินเสียซื้อกูจะเตียนใจเออเจ้าเด็กจิ้มบ่สวยเป๊ะๆก็กูตัวให้ก้อยมันก็มุ่งเจ้ไอ้จิ้มนั่งใช้ก็ตาตากี่ยตัวน่ะล่ะมาตากตัวน่ะไอ้ก็น่ะกูมุ่งเจ้ฉันใจเดียวอู้ไอ้ชัวร์ชัวร์ไอ้หลังซื้อชัวร์ตัวจิตเอาล้วนเองชัวร์ใจตัวกูเดียวเบลียยาลีเจ้กูตัวตัวปืนเต้นเตะเลยเทียสสามุ่งเจ้เลยยันใจตื้อหมูน่ะเจ้มุ่งเจ้เลยอีอ้อมหมอมาตากตัวยอกูจะเตะชัวยังก็มุ่งเจนเชจูมันตัวรอไกลเท่าจูมันตัวรอเตะละเจกูจอนใจมุ่งซื้อไอ้ตัวตากี่ซื้อจะตากตัวละยังใจตัวน่ะหรอก็ยังมุ่งก็มาลีมุ่งนะฉันว่าจะถอนนอกูมาสาลมันจอกขอนอกูรู้ชาเปลือยเกียกูเจอตูเชียลมันตรงนี้นู่นเนี่ยนอนึกกุมป่องเกาหลียอกกูซ้อจูมันกูตัวมีหนูรอรงปอเชมาเห็นจ้าขาเนี่ยเชื่อเจ็ดสิเชิงกับเพ่เพ่หันยาเตียกูจนเจ้าสัวหมดเจเทียมาจิตเชื่อเนี่ยที่เนี่ยเชื่อกับเจื้ออีหมอชอตากี่รุ่นตัวกากูตัวมีหนูปะเต้าชายนอเจตื่นรอกให้กลัวตะกาตัวหมดโดนด่าเตะแล้วชอบปัวเปล่าเต้าปืนเป็ดเจเทียเจ้าก็จู่นอมหอตาซื้อเมาตะกาตัวปืนโดนด่าเตะละเจ้ากูยังใช้จานเนี่ยเชื่อเทศเชื่อกับเจเจกูจะเตี้ยชัวไอ้ก้อนย้อนนะยาเตี้ยไอ้ฉีก็จะโตลัวปื้อนะเจแล้วตื้อปื้อตีเทียไอ้ก้อนหมุนดอกแล้วปื้อตากีก็มาลีหล่อไอ้ใจเอื้อมต่อเจว่านั่งใช้จวนใจตาซะเจจะตักตัวละนั่งจะเตี้ยวันเติมมาจะจะจะเตี้ยชัวยาลีนะเจก้อนย้อนนะไอ้กูมุ่งเจตากีกูมาตัวไอ้กูตัวมีนูจิลิยอดเดเตนทอจะจัดจิลิมัวเกลุนฮาปอกือเจเกียตรอว่ากูตัวมีหนูชัวเจือจัดจิลิรอละฮักกูตัวมีหนูจิลิเดเตนทออีละชงชอประตูนักกาเตมูเจินเซียละฮักกูรู้เชียกูว่าจิตสาจอยแต่ยังไม่หนึ่งรอรองยังไม่หนึ่งปอเชนี่นู้นเนี่ยนอคุณจะได้ด้วยนอถอดเตอกูยังกลัวกูถอดตากูยังรู้จิตใจตาก็อ๋อมีหนุ่มมัวซื้อไอ้กงเนี่ยกงจีเราไม่จอดตรงนู้นนอกูจิลิมันเดี๋ยวรอไอ้ตู้ตัวจันเต่าหลอนรอทักกูแหละไปเราจอดตัวเจ๊ซื้อจะนอนมอจวดตันทอเจเนี่ยเชื่อใจแกตัวกูไอ้เตี้ยเปลี่ยตู้ก็จะคงเจอนะไอ้ตากีไปยังหมุนหลอนเจสอนเจป้อนโดเด็กกาจวดลือมันแต่เปรู้รอมันตัวป้อซาตุนตัวอู้มันไม่ตุเดย์หัวเด็กก้าชวนลือมันใช้หมุนเลยอีตาชวนเตาหลอนได้จ่ากูกูจะเตาหมูแต่สมัยตอนเล่าหายเตียยาป้อนเนี่ยหมูจนเชยยุทธาจารย์เล่นแต่อีนู่นหย่อนหย่อเทีย
mà mua mua chế cháp lên chế đa tá là một trong chế bà chan chế lạnh chế cẩn chế trông đi trông sư một trọn đồ lên một lọ y râu nó mà y lần là y cơ là một chế. Chế này chế giải đồ cố với tìa ta kì mà bây giờ sân dân gió một lọn chế bỏ nổ đẹp cá chùa lư mà tụ có thể không chở nà, cố tìa ảo. Chế cố giờ giá tiền chế bây một lọn chế sư, chế cố tụ y chế sư họ. Chế in chế này chên cả một chúa rõ cái tùn cơ chó mạng ra mà ôn trự ôn trần đi sư nè. Thì tôi nà hả rõ ôn trự ôn trần sư tỏ áp bên nôn tầm mạng cái tòa cây khá chia thế cho là một kí ổ trò rồi rộng lại. Chế cố giờ tôi tỏ ý chế con chờ sư này chế sẽ đá cả là sâu kê cố thì tôi ta là lò, cố thì tôi là khó tư, ý nhỏ bọn sư cố thì khó nọ. Chế này chế giải đó cố thì có tôi chết chế, cố thì ý chế sư, thì con chờ chữ nhau ổ đầu ổ đi nà, nếu chế thì à ta có tụi chị sư ấy có chỉ ná lò cô tên nè ná mà ta xin mà bé một ít mỏ mỏ sư bò giờ một ít mỏ mỏ sư là một trôn đỏ hạt đấy là có chỉ tụ có giờ không giờ còn ta chỉ tụ sư là mà để chỗ ta tới đó cô chị cô chỉ chết rồi nó chọn tụ giờ cho cô tiền bia ấy có tụ con giờ đi chắc có nên chơi hải lên tàu cô tiếc gì ấy cô tôi đi nói sư à giờ chỉ chết rồi thấy cô chỉ cần đi cái ta ấy cô chỉ đi chỗ chỗ tàn thọ ta xin mà nè chuyện cái tụ tới lúc cỡ đó cũ là lúc cỡ đó mà giờ cho chú thế cho hoàng cái kí ra là một trong cái à khá khó khăn của ấy nhá chập rồi chế ta kí bấy mong sẽ chế thì chế thế nè chuyện cái trả cái bây giờ số tụ sơ tàn đó thì mong nè nó chỉ cho cú khẩn cầu cú bao khổng và cún thì cú cho không chờ nó chế nè chế sẽ để cầu cú ấy lúc cỡ đó mong cú bao khổng nó cho số lúc cỡ chứ cú giờ mới lúc cần ca kia hú, và chả nhà ô lô à, cú giờ tên nè, á chị nhớ đâu nó chả nhà tam bảo, ấy chị ấy xin mà, phải nông á chị mỏ nọ xin là bao, chứ cú giờ mới cú bao phù rõ kia đâu sáu chị, tôi chỉ tao bảo kệ, người tôi trả cho mình nhiều vui u phong, bé tôi mồ lại luôn, đầu vấn đề vấn đầu sư, mi tôi mình nhiều quan gì bé cần mình chỉ cho cháu là sư, và chả chửi bao tiền tôi rõ. Bên này chế tù nụ lo thế này đa lâu là một đồn cho tù cho nhà nhằm lần thiệp bỏ tiện tù rõ. Yên chì, trong thời gian lời thì tù chỉ tàu ta, bên nhau tỏ ít bìa. Chế, đa lâu thế này đa lâu, cái tù đa lâu thế này đa lâu thế, tùm lợi bền địa thế. Thông nói bế tù muốn chế, dù xa mùa ta trả lên là chí trụ yi, vô kê rỡ, bố lên giờ chỉ chế thế này trên cơ cho nâng trả tàn trò. Cùng mấy yi, giờ chỉ chế thế này trên cơ cho chính giờ thế. Ở trong lớp bên tia, tôi chỉ tập bỏ kế, bên mâu tôi mồ lại. Tôi tua, và trả lời nhà quân nhà rồi, rồi phân tua phân qua, nhẹ che cho nên trả cho nhẹ tài, ở cho và nhẹ đa lâu nà, phân cố qua. Cố cố chỉ bao thế ta sẽ có tiền mà lấy chỉ giá tua một chỉ lấy nhân cho là nhẹ lấy chỉ chế tua mồ lại, sự chỉ là có khó chỉ chỉ phân qua tàu kế chỗ tua mồ lại. Để đây tua mồ ý ta sụt đùa. Cô tên này à, bà tao yếu cho hạt đê, nè tè, chị tao à, cà chê mù tư dự. Mấy chị tao mù quà kê, rừng cổ mù liê mù tê, xì thả lì lì lô lông nè nà, yì thả nhìn chê chê, xò thông tờ chá, tô mù linh tờ chì bao hà tê chó, nè, nhò nè xa tờ lì lạ. Tao hà rộng tô mù lạ sư, chê yù ba chê yì quà kê nhá trục hà nà, xì đê, xin tù chì chờ, hò lạ ba lạ nhá lạ bò tò lạ ba lạ nhá bò bê. Có xe nó bế chụp bỏ lại cô chuôn chứ, xo cú mơ bịt bịt bập lơ, xe mà đồn đạc á. Thế khó đỏ lại chụp bỏ lại xo cú mơ bỏ nạc á sư. Chứ này chết ngỡ chế thì tao chọn là chế bế một mũ trọng đồ lại lô. Chế là cháu vấn đề dùm thoa chú chua chờ thì mơ nó bế bước khó nó chọn á. Ê ta kì bế mà hàm môn chế, là chế bế sự thoa chú chua chờ chế sự mơ chế tờ lo u lo nọ, lo u mỏ nọ. Chứ ô, cô ta tên này chế à. Anh nè, tôi sợ đây là lò, nè thì à, phiền nông á chị lọ. Mà cũng thế đấy nọ. Chỉ biết ông hóa nó cho ta chứ. Cô nè chưa tụ đá lâu, ở tụ bọn nè, phải có quá. Trong lần khó chú chi lưu lý chứ, cô sẽ mở rộng tận nữa. Cô tên nè đá lâu, ở đây có phải có quá nà, có mở khó tư hò. Thế chỉ mò, ta sẽ nhận cho nè tài lợi. Thế, nhận cho nè cho nè, em nó quá sư. Cô sợ tìa nè đá lâu. Ê tụ đê, và bây giờ một lọn trên đó nhỏ hỏi đê. Nó giờ thì hôi vô. Nếu mà đê bê một lọn trên khó tư nào. Nếu mà nó hỏi chụp bóc, thì cũng giờ thì ê cũng nhẹ thấy cũng xin cái tư tìa. Bê tụ một lọn trên, là tụ đê cá chùa lư đó nè. Nên đã lâu tiền tụ. Nhưng ngữ đa co là xưa.
哎，古代别木搞多呢，别多木太呆了嘛。古代我，哎，看那别多木太呆哒，那天下去了嘛，应该在都干呢。古代个阿爹搞别多木乱这事呢来，你就要了，别多木太呆，那么包就在海里的。嘛，看那阿爹呢，看多木太呆嘛，应该更难了天。古代我，哎，我来讲好去照顾对面奴天。จะทนนอเนี่ยได้เราสายตัวกูว่าหัดเตียอ่ะตัวลีกูนอก็เนี่ยที่ก็จริงก็หัดเตียก็ตูนูมาถูกันเนี่ยที่ก็จริงก็จริงมุโยกันเนี่ยมาก็จริงดันเตจะกือเทจะตีเราแล้วจิปุก็ตูนูตัวก็จีไอ้ก็จอเราตูล้อล้อซื้อหรือนู้สัตว์ก้าเราปล่อยตัวต่อฮอลลินแต่ก็น่ะจะยังมั่วก็ดูกันเนี่ยที่ก็จริงก็ละไอ้จานนอที่เลยจ่อก็ซื้อที่จิจ่อก็ตูนูอีคอเราจ้าก็หมู่มาหรือนุ่จะกำไรนะหาเจ้าก็ตุนุ่จะหรือนุ่กระโปงปังซื้อเองก็เที่ยวจิจ้อละหมอตอนนั้นหมอกูเช็ดจังเจอเรากูรู้เช็ดได้ปีปองปีปองว่าแต่กูอาโม่เช้ากูตัวมีนุ่วันลัวกูสารอเดี๋ยวว่าเอ็งจะตรวจเก้าเนื้อจิเป้าได้จีจานนั้นเนื้อเนื้อกูขวบพอต่อเต้ไอ้จงตัวจานนอเอ็งเช่นเนื้อเนี่ยเจ๊เกณฑ์จงอาเตียนใจพอต่อตัวเอ็งเช่นเนื้อหลังเจ็ดตัวสุดลิมิตเธอปือดอกตัวลิมิตโชคว่าลุมิจ่าเจอเสียตื้อต่อละน้าสุดสวดเทียเอ็นเชนเนอร์เปิดเสียต่อต่อตอนใจเอ็นจีปอบไปด้วยเขียตัวละตอกูจีก็จอนใจซื้อหล่อนเชยใจอยากกูจีตัวตัวกูเนี่ยอยู่ตอกูจีไอ้กูจีที่เลยจอนใจจวกกูตัวมีสัวกูจีจีเลยมันเนื้อชวดเทได้หล่อเชยเลยติดเตี้ยตัวน้องมากูเชียเกลี้ยจะกูมาเล่นยากข้าเราตรงไหนกูจีจะกูเตี้ยจีเอ็งเนี่ยได้เราเตือนแต่เป็ดตัวหมดไทยเตะซื้อเป็ดตัวจีฮันหมดหลอนเจนนั่นเองกูจีเดี๋ยวเตี้ยเป็ดตัวหมดไทยเตะซื้อแต่สิ่งก็อุดตื้ออยู่ชอบจุ๊บแล้วตื่นนงแล้วก็เดี๋ยวตัวหมดหลอนเจนซื้อใจอุ้ยนอกูจะเตี้ยจีเอ็ชัวชัวเนี่ยว่าจะเป็ดหาจุดจ้าชัวจีจะเตี้ยอ่ะชัวมาให้เลยนอนะท้าวอู้กูยกันเนี่ยจะแล้วยืดมั่วชัวตัวกูนะแล้วมั่วก้าวตัวกันเนี่ยอือซื้อเจสัวมาลิจาระกุญสาติวสาตะกามุโตก็จอดจินจะละแล้วตัวหายอ้อไปโจตัวละก็กูสามุตัชมากูจิตโตสามเจียาเจ้าสัวตัวมุโตไทเตที่จะตุกอปอเตียปล้นตู้ซึเจริญจะจอดไปตัวเถียมันก็จะเชื่อสัวสัวเจียนสัวมันจะจอดเริงละไอ้ก็จะเชื่อก่อนเดซึหากก่อนจะถอนแต่ละยี่มัวก็ปล้อมมันเกี่ยวกันเนี่ยอือละมากูที่จะจอดก่อนนะจะเป็ดจีรีจีเจ้าสัวเลยนะมันกูกว่าอีหมอกูเนี่ยมาสารอไอจานนึกปืนลิตรไอ้หนูเนี่ยต่อเป้อยากเตียนใจจิมูไอ้หนูเราจ้าเจมีข้อตรงกันดึงดีเราปวดเตียนแล้วนอนเตียนใจตัวโตเท่ๆแล้วไอ้เช่นกูกวนเงินเทียเป้กูรู้เทียเตียกูเนี่ยสารอเตียกูเนี่ยตัวกูเนี่ยเลยทอกูเนี่ยยศตัวกูเนี่ยให้ทอกูให้เตียมิมเปลี่ยชนะอมีหนุ่มหัวมาจะเย้าเจแล้วยูมาจีละตัชิกาจีเทียมีตู้ชวนเน่เอเนจีละตัวพัฒน์ดันจ้ากูจันเน่เรามีจีเชื่อซื้อไอจ้าจีเชื่อละปลุกละจีลู่ถูกกูตัวตาละนั่นจ้าเอ็นจีละจีลู่เน่อมีหนุ่มหัวไอก็ยาตัวลอยก็ลู่ลู่ตัวมีชวนนะนึกที่จะเก็ตก็ตัวมีด้านเล่าเที่ยก็ตัวมีหนุ่มแต่จะเกิดมองเขาเท่านั้นจนจงหนึ่งนะกูสากูเนี่ยจะรู้นะกูก็ควาชิบะก้าวจะเจอกูสารอเด็ดตาเกี่ยกูเขียดก้าหลายเรื่องมีคนใส่ซื้อไอ้ยศจอก้าเตอร์เทมต่อตอก้าไอ้กูเนี่ยที่กูขวิมมาตาเกี่ยเจนตัวก้าชิตัวก้าเนี่ยเชื่อกับตื่นเทกี้กูก็เสือหลามูน่าจะเป็นตัวเสือหลามตุนตาอุนจุอุนดังอุจุจ้วมันติสุดที่สิเป็ดตัวมูละกูมันเห็นเชิญจงหมดตรงตัวกูกากูมีนูนชัวแต่ไม่เจ๊เขาเจนตองชัวสิชัวชัวกูเนี่ยซาเดี๋ยวกูตัวมูเอกเจ๊กูหอแต่ไม่เก๋ตื่นแต่มีตรงไอ้เช่นปอปอปอละก้าตัวมันเทียทบเป้ตัวตัวเชียตัวมูปอนได้เราแล้วตัวเก๋ตัวกัวตัวกล้วยกูได้ละกัวสิตัวสิเป้มีคนจะกวนชื่อเนี่ยเลยเลยเป็ดตัวมันโตเท่ๆใช้เป็ดตัวเลี้ยงแต่เก่าจีนู่นละลิจ่าเทียพึ่งเทียใช้พึ่งเก่าตัวอู้โตนอเจเป็นมาลิตัวมุจจา
cô tụi mình nó nhớ tỏ tê nhớ nhớ tàu chi nó ở ta chỉ bọn trai một lít thia chỉ nó chú ta là thôi nó chân này tôi một bữa lễ bữa tê là lấy cô bữa chi đấy chỉ gì ta sẽ lấy cô chỉ tàu là tàu chế thia lấy cô chỉ bao để bê được kia ta bê chú ta là chỉ thằng ta tự ta tàu chơi lên tàu tự do cầu mong là chỉ cô tụi nó là chơi thì à chú ta thế mà chỉ bọn trai tôi nhớ chơi anh nhìn trai một tờ chế ra hôm mò lên trả lại chế cùng một sân dài thia một ấy khó chú trò ít chỉ mà đặt cái tôi mất chập bự cho nên giờ tôi phân được cái kia là chọn tôi tờ chế và chẳng nên dễ do tương khả ta là ý trò nếu mà đi cho cái đồ này bê lú chế và chả có trong cần thì cho nên ao và mất trò chia đợi từ sự thì cho chắc chắn là và chả lú chế để mua thêm lại bền tiền xưa có trong cần có chút thứ gì ta nên là khi tôi có trong gà tôi hậu chế. Thôi nó nên một liên một tế ta là cho nên là gà tôi hậu chế ta chẳng khán trí ít chút bỏ lên từ ta. Có chú tương trầu ta lì là ổ chả một giới tam bộ lì nọ. Nếu cô bông sẽ tỉnh nhau trả anh chị giờ dạy tôi anh chế bế mong dạy cho một phổ khó tư là lì trả lợi. Chứ nếu giờ tôi phân được cái kia một trong này bế cầu chế bế to chỉ giờ cô chỉ chế nọ cho nên bỏ ta sẽ mà bỏ cái tí sẽ trở thành bỏ. Cô chị thêm bia lâm mặc tư ta là ô tà chị bỏ lỡ ta là chị bỏ mặt em mi tua ô tà chả nó có chữ nông lý con à chả nó chân chân lượt tụt tọt tụt tà là cho tụt thay tê ta là ở miền ra bỏ cho cô tụt của tụ nô thô nó bỏ yên bỏ ai tìa cô tụ nô chuyện tụt tọt tê thô yêu một chị nhà hai tìa chị cắt cho ô cô tụ nô พอกกว่าพอปุบปุบปุบต่อว่าเดี๋ยวก็จีละตุเขียตาเลยอ๋อมอก็ตุหมดละตุเขียตาเลยขอเราจีกะจอกก็มันก็จียังหายเกลี่ยลีนอเจได้จ่าละปวดเธอไอตาชินละเขียตาเลยไอหลอนดอกเป็นยอนะไอกูตุเมนูจีเลกกว่าตัวอู้ตัวนอเนี่ยตัวเป็ดตัวต่อซาเชิดเสียตัวต่อไอหลอนดอกจะเนี่ยเอาอันยอดตัวเนี่ยขอดตรงชิกะกว่าเราก็กว่ายิ่งมีกาจากาจังมีจูจ่าจูเฉาต่อตกหาจูเจียเราจึงมาเราก็อ้วนหมอแต่มีเราก็ตื่นเดียตื่นก่อตื่นแต่ตื่นต้องแต่เนี่ยเราจึงจะแล้วตัวมันเศร้าและชัวเขาแต่มีเบลเราถูกนัดจีเช่นเนี่ยเชื่อกันยิ่งมัวและตัวต่อจะช่วยอีนเจียชัวเราเลยเจ้ากูตัวโน่จะมุดตัวเป็ดตัวเนี่ยป้าว่าประธานก็กลัวเป็ดถอดตัวออกได้จู่จีนุระก้ามุดปืนต่อเตะล่ะนะเนี่ยป้าเตียนุมอาชีน่าจีนุเตียชัวเป็ดตัวไกลเทียไอระก้ามุดปืนรอกไกลเนี่ยป้าเตมีตัวก็เลยปวดใจก็สิเลยตัวจีนยอดตาล่ะจีมุดจากไกลเตะละตัวนอละเชยยมุอวลิจ่าไอระยอดต่อรอนอซื้อแต่ก็เลยชอบเป็นเนี่ยเทียจนชอบเนี่ยพวกไก่เทเจแต่ก็เหมือนชอบเป็นโนเชยแต่ก็เดาตาลิจ้าหน่อหล่อมาเลยเอหล่อเจกุตุโนจะแต่ก็เหมือนต่อเตะล่ะนะตาลุจเจสุดแต่ตัวหล่อเลี้ยหล่อเตะหล่อจอดเปย์จ้าตาชิกุตุโนหาจะยอมมาเฉปือเดาต่อเตะนึกจะจ่ออตุเนี่ยเอาว่ากูเนี่ยเป็นมาจอดเจเทียดอนเนี่ยมันโดนต่อเตะมันจอดต่อไก่ตาต่อไปยันเถียเขานอเอ็นเจจะเปื้อจะมีการหนึ่งตัวตีคาหนึ่งน้ำปลาเป็นเดียทอการรอเปย์จะเคาะเขากึกกึกก่อจีบเอาเกยัวเชียหากูตัวหนูเฮาลุเชียนึกว่าหนึ่งตัวยึดกูมันดาเตะต่อให้เตะจะมีไก่เนี่ยจีบเอาไปตัวจื้อตัวมันไปปอดเจล่ะเอเปตัวอ้วนจ้วนละนักกว่าใช่จะมีหน่อไก่เดี๋ยวเราสมองไก่ดอกกบอีเปลี่ยนหอยเขียดทองมาไก่ขันเจ้าจะมันอ่ะนึกจะเรียกกุ้ยจู่อ่ะมันน่าลีนั่นแหละมาต่ออันนู้จะมองละกูตาละเทียจะนึกจ้วนหลานน่อเต้นเนี่ยดีถอนมาดีจีจีอย่างเทียหลานน่อดีเทียเคยเต้าหล่อเฮาเทียจะนึกป้อคือป้อหนังกาเต้เราถอนจะป้อคือเปล่ามาตาต่อปีหยกหัวดาเผาหลอดไปเรื่อยซึ่งเจ้ากูตัวนู้นจิเลหลานน้อเต้เนี่ยป้อคืนเถอะได้เจ้าเราผู้ไกลถ้าเจ้าเราผู้เอาหล่ออยู่แท้ไกลแท้เอาน้อตีเจ้าเขาเตดีเตต่อเจ้าละเสิร์นนั่นเจ้าต้องไปหาอินุเท่าละอินุอีหมอละอีหมอแล้วมีปลาชิมวัวหมอแล้วปวดเชอ
chú mò hậu kế một khó tư dễ tôi mình ở tu cậu bé chồng mình chỉ mò lâu thì à để chuột bự đầu đại tế để ra cho cái qua ra cho ao nhỉ mà tiếp phe lo cú này chiều à ta xin nó chị cú mới có nhiều rồng thì à thâu đại tế chỉ cú chỉ chia tiền cậu mua mua ta xin mình này chia tiền giờ tôi chỉ cho số chỉ chia đại tế nữa tôi tu số giờ bé mù ta là để tu số chỉ mà tế ủa nó cho anh chỉ chú mò mò nó chỉ từ mua chọn lê thiết chưa chú ý bỏ trái giả mua ta là chỉ có chơi để tên đó đồ cụ tu nổ là nè đồ đi cụ xin cái sự thả nè chỉ thế để chơi để tên đó đồ cụ tu nổ sư cụ tu nổ nhỏ nhỏ đã tê từ tàu đi y lô lì mà thằng nó mình lê từ pi cũng cả thiếu ở ba rọ bây giờ là lô chỉ tu nè bỏ thằng đó cụ tu nổ là bây giờ nó có quan thật ว่าจะจุดบอกกูตัวนู้นนี่แหละจะมาชินนงชินนงจะแล้วที่จะโดนด่าเต้จะแล้วมาหมดใช้จะโอ้ยิ่งชิมว่าชินนอเลยนะเอ็มว่าแต่ป้าเกิดแท้เต็ดดีแต่โตจะหล่อนนอซึ่งหนูยุ่ยยัวเลยยุ่ยก็ยุ่ยยุ่มปะอุ้มปะนักกูชี้ยัวหางเท้าตาเสียยิ่งยุ่ยยัวดูกูเลยปล่อยเด่นเต้ซึ่งจะเนี่ยป้าที่แต่ก็จ้าหนูหล่อนเนี่ยป้าเลยเนาะจะแต่มาชัวกูจีเชี่ยนอีตุจินจ้าเวียตุกือหล่อนเนี่ยป้าเลยเนาะที่เนี่ยปอเลยที่เจ้ากูตุนูดัดเต้ละมันดัดตัวเลยย้อนนะเดี๋ยวแล้วกูจะเก็บเจี๊ยเชียไปตานเต้ละนนท์โตเทียเจี๋ยช่วงนั้นเขาเลยว่าว่าเจ้ากูตุนูเดี๋ยวแล้วว่าท่าเต้ซื้อละมันตัวช่วงเดี๋ยวแล้วกูมาท่าเต้นอหลายตาตัวช่วงเดี๋ยวละมันตัวอีช่วงต่อกาเทียตาต่อมเชลุใจอยู่นอไปจังเดี๋ยวโอ้เจี๊ยตุนเนียนจ้าส่วนเทตมังเลี้ยวลีนอเลี้ยวลีนอเพิ่งหาเตียกุตุนูมาเพิ่งเงี้ยวเงี้ยนอเพิ่งปลอดต่อปลอดตีมายากุตุนูมัวซึจะเราเสด็จนงนี่ละในกุเตียนจิตต่อมัวเดี๋ยวเพิ่งปืนเลี้ยปืนเต้นต่อซึแล้วเพิ่งตีอันหนึ่งเงี้ยอันนี้จะเพิ่งตีหนึ่งเงี้ยในกุเตียนจิตต่อเงี้ยแต่สิมาถอนเจเนียนจะช่วยเงี้ยกุตุนูหังหล่อเรามาตัวรองเท่าเจกุตุนูเทียนเนียนเจอเทียนมาตัวเนียนเจอจะมีหนัวแล้วจะปืนตรงดัดเต้หาจินเจอน่ะจะจินเจอเจอเอร้องน่ะร้องบัวเราหมู่ปุ่มบัวไปเจจะเราหมู่ปุ่มไปเจแล้ววันเต้นเดิมมาเลยยังปืนน่ะเต้วเกตอนเฉลี่ยเป๊ะปล้อมหอจะจินเจอสักเขาน่ะเราตรงเนี้ยปอปุ่มบัวไปเจแล้วอ๋อจะเราหมู่ปุ่มไปเจจะว่าจะตายกินเราเสือจังซะจินเจอจิลีเอเกนเจอตุ้มีอะมอลเลียจะขาดเต้าคือหางกี่หางเดาตรงจ้าจะตรงจ้ามายอเป็ดสิเชี่ยนอแล้วอีตุจินเจอเทียแต่สิมาจินเจอว่าจะเป็ดมองหูเยอะละหากูจีเราหูน่ะมาจินเจอแต่โดนด่าจีเนียเชื่อใจจีเลเอกินเนียอันเนียนใจใจจีเลเอกินเนียนใจตัวมีมอลเลียนันยักคามอโดนด่าว่าเปย์เยอร์นะจะจีเลให้เกียรติอ่ะจริงใจนะให้ตัวกระเป๋าตัวสวนนะมันยึดจีย์ตัวหนึ่งรองเลยนะกูเส้นเดตากูตัวมีหนวดเตี้ยไอ้หนึ่งเนี่ยเทนเดจิมันจะจอบปอเจไอ้เคียดด่ากูเส้นเดจิมันเฉยๆกูเส้นเดยักกูตัวมีหนวดเตี้ยกูจอดหลังดอกกูย่อมาให้ตัวกระเป๋านะมอนนอมาก็ตู้หมดต่อเจเอร้องน่ะร้องบัวตู้ต่อเจละมาชัวเป้จะเนี่ยตู้เทียตู้มีตู้น่ะเป้ปืนน่ะเต้มาใส่ตามหอมันจิลมกขุสวนะอีตู้มีหนวดลวดเลยน่ะซื้อตู้เจเชี่ยเพลียใช้จิตตกกูอ้วนเนี่ยละยูมกขุจงเทียมากูจิตเจ้าเชี่ยเลยนะให้ตัวก็วันจินจะเป่านะก็ตู้ตู้หมดต่อเจละตัดเสียตัวก็วันเต้โอ้จิลมุมมั่วซอเลยน่ะตัวจินจะด่าจะตากินได้มากูเนี่ยหนูมุ่งสนเสียละจะจริงจังยากหาตัวเจ้าตัวเดียวเจ้ากูตัวนุ่มชวนเสียจะอินจินหล่อจะจังก้าอัพเป็นเนี่ยนักเก่าหล่อจ้าจะจริงจังเสียเดียวตัวแต่ก็ตัวก็มุ่งสวดแต่หมดเลยก็จิลิเจลินั่นตัวกูตัวนุ่มเจ้ากูตัวนุ่มมาชิบเอาได้จิลิอ่ะนึกจะสาเทียนเชนมุ่งชวนเสียเชนยันเนี่ยนึกจะนัดเจนั่นยันเชนยันที่เจลินเดาเจ้ากูตัวนุ่มจะเดียวเอตัวยาจะเนียนเสียแล้วยันเด็ดเปียเทียกูเพิ่มมุ่งสวดที่เนียนเด็ดที่หล่อซื้อยันจะเปลี่ยนลงเจเดียวก็ตุนเจมันเด็กก่อนนะคนมันตุ้งตัวหูเพนะไอ้ลุนเนี่ยเตี้ยอยู่เนี่ยเตี้ยตาลุนตู่ได้อานะไอ้ฮะจะยังมั่วเสียงอยู่มั่วอยู่เนี่ยดังเท่าละก็ตุนเด็กก็มาเดียวซื้อจะนึ่งอยู่จะหมดเดียวชอบเสียงตอนก่อนเนี่ยก็สิตัวตาก่อนเนี่ยก็สิจะก็อ้วนจ้วงก็สิเชื่อจิกาลูกก็มึงก็ป้อเจ้าได้เถอะเนาะแล้วก็เลี้ยงในหย่อนจะหมดเดียวมึงก็อยู่ตัวมึงละมั้งจะเจริญนั่นดูกูตุนงเจ้ากูตุนูชิเป้าได้ชีลีโร่เนื้อจีเนกัวตรงเดือดซื้อเจ้ากูตุนูเจ้ย่าให้นอนเตียให้ตุก้าเป้านะก็ตุก้าสวดทองหัวละเจ้ามึงก็ขี่นะ
hệ nó tua lại họ nếu chỉ bảo đại chỉ để cho nó niệm sợ chỉ để ai kia mình nhớ chỉ là một chế là na chỉ là mình chỉ kia bên niệm sinh sợ bị kế chỉ hay kia đâu sinh sợ hay tiệt mà nó sinh sợ lo một chế là mà cố tu nu chỉ là mình niệm sợ đắng nó na giờ sinh sợ tiệt là đa nó chỉ niệm sợ tiệt tiền đa mà niệm sợ thứ mà hay giờ lo là mà giờ thứ tua hay đâu cố tu nu là chỉ ta xin nó thứ mà bỏ thời thế xí là chỉ niệm sợ là một chế chỉ trong xí yêu một nơi một trả sự xí sinh sợ hay là trả giờ sinh sợ hay chỉ hay chỉ hay chỉ một nơi một trả nó chỉ sinh ra thế thì do lý có nó chỉ ưu một bề chế cho mà lại họ cho là tua hại tụi mình tu một đôi bề chế sẽ lý trả chỉ là một đôi bề chế chỉ là đó thì cho cái này tua cho kia của tụi nó này mình nhổ dầu rất là sỉ là sớm ấy cái thế cái mà khí kiện ta lỡ mà nói khí kiện thôi nó mà nếu mà lại có bao nhiêu ta sẽ mà lâu chứ lỡ sớm mà nói khí kiện rồi thế cái lỡ cũng mà nếu đó áp em bơ thì hạt tiền nó xóa tan bỏ lên ta nó có quá nên chỉ bao đã chỉ lý là một trò bé chế, chỉ là một người khi đầu thì cầu chế, chỉ là sợ nâu này hạt tiền, nếu xa lên trả nó họ là một niệm sợ đánh linh đạo, cho nên thì những chỉ tàu linh đạo mang tới lấy bùi mà những bùi nó cho ra ít mà ta kiếm được cho nên một số xuống chế là sự họ niệm sợ em nhau là sự mà nó chỉ bảo, ta xin niệm sợ hạt tiền thấu ít ta mang được cho nên những chế là một niệm sợ có ít lực cho nên dần thế cho nên ta cả một bùi là. Chỉ thôi lo can tu nữa chỉ nên trả cả lòng lòng món niệm sợ đang mà thôi nó mà nên lấy trí ta nữa nó niệm sợ hay nè lấy trí ta chỉ là một trái kiến niệm sợ chỉ hai giờ niệm sợ nó là sự cho nên sợ món niệm tì thức kỳ vi phong độ tỏ chỉ niệm sợ chỉ là sở trường chỉ nên sợ món niệm chế chỉ cho tròn tu chỉ nên chỉ là máu tận nội rộng là mà niệm sợ to bỏ kế cho nên sợ thiết lên một trong trả uy giờ lớn lần trả cho nên cho tỏ nữa chỉ là ra mua chỉ cho bỏ trả cho ước một xuân chết là sự à nà ô là chỉ là một cuộc tu nồng lợi luôn để chỉ muốn để số chỉ muốn số sinh ra nó cố hồn tu cả thì nó tạo đằng thiệt còn nó tua mồ ô thằng nào là yêu muốn kì là nên mình nhộn giàu sư chỉ là muốn nó tạo ta để tiền tư chỉ tạo đằng gì cả liền cho nên giờ thiết sinh ra cái tiền cái chỉ hoa là tụ đến nó liệt thông là suốt thông là chỉ chỉ hoa là muốn làm là ta cho sinh ra thiết nên rằng cái rúa nửa ở bên nhau chỉ không chờ tìm mình bạn có câu là bỏ trên độ rộng ta xe này ở kia đầu tiên tôi từ là yên mà kia nữ chỉ yêu lê lợn ta ở tuần chú thầu là thằng nó có tuần nữ chỉ mà chơi nhỏ lại lo lúc này lúc rõ đồ lần đồ tê lê tê mong lê mong khoa lê khoa cô qua đồ tỏ là tụ tỏ xa tiền chế tổ đăng tia tụ tỏ mua chế chế cô qua đồ bê là tụ bê xa tiền chế nên giờ hai liền tỏ tiền chế mua nên giờ đăng lợi tia tụ bê chế chế cô qua đồ thà chứ mà ý gì muốn thọ cái việc thắt tê nhau đục bò đã cứ hà thì cô tu nô trợ mong cậu đục bò đã cứ hà ra tì thằng nó chơi chơi ba chỉ là một sơ là tiệt đi tiệt to sơ tiệt khổng đồ vàng đồ chế nó ta chỉ tất cả một bự tiệt hà rộng lại mà nó tới một bự tông chơi ít lúc ăn thi là nó chỉ nôn ta chỉ là một tê chỉ là sợ một phòng của tu nô mong cậu đôn đà là sợ là bị chế nó chỉ sợ là hai đầu cuốn nhận sợ thiên chiến sợ cái hà tì à ở cố tu nô cậu trông trả trên cái tiệc cá liệp bỏ chơi trên cái mình nhọ là trên hôn cần tiếc tờ là chơi trên cái mình nhọ yếu chơi yếu tôi là trả là bỏ chơi trên cái chiếc quần chơi chơi thâu cú nhà bé là nhớ trông đã lú rò nó chơi cú nhà không muốn rằng tôi ít tôi vinh giàu thia ta sẽ mà vinh giàu cứ tì sư cái cú xì xì lú cả nếu cú lão là nếu cú nói thì à cố tu nô nhớ trông trả để phân công cậu tiệc hà rồng là uốn non được chơi nếu lú lú chỉ nó chờ muốn đặt tê muốn theo ao rau là cô chỉ bỏ chỉ mới rộn thịt bê nó cũng muốn chi nếu thêm một tao của tôi mình nô lần đoan cỡ nhỏ nhớ tổng chỉ lên đã ít lú liền đã chỉ cần mà đi xa xó tôi một đầu qua cú chỉ yêu cô cho chín giờ thì chọn lo còn là tua to chỉ là tiền nô thiên nô mò thiên mò là chỉ tua to đi lú hay tiền mặt to là phải chỉ to đi thiệt tôi tông cho nên là trâu lũ thì là một trâu xa lũ thì là trở lại một lít tô tò của tôi nổ một đo là nho lại một đo là nho là bể phế cái kia thầu nó tên là sợ gì lo số lần số tụ là những chuyện lũ của tôi mình nổ lại là chỗ nó lũ mong khoa tiền là đăng cú niệm sợ và biết gì chuyện nào tụ bàn à biết gì chuyện nào tụ chính sợ tụ bàn để thế chứ cho cứ tiền những chuyện nổ họ bỏ hôn chỉ đi nè là chỉ lấy tiền để mà suốt thâu hôn đi là xưa, lấy tiền để chế tạo đằng nào là lấy chiến tranh đi. Bé tôi một đầu thay tê, thọ bé tôi một bông đôi những thon nạ tơ tro, tao lấy ilu lì xưa, chế cố tu nẹt lùa kêu và cộng nẹt, cái tàu cố nẹt là do gì chứ nào dùng ta cố tàu toa lại.
ป็นลายนัดโตไทเตยุนจอหนึ่งเบาลีเตอร์ลายอยู่ในยาอิลมีข้าวฉายว่าจะเต่าจ้าเตอร์น้องต่อกาเราจนตุนตีน้องเป็นเตเราปอหัวเนียว่าจะเกเตอร์เราว่าจียาจะกุยอโลจะกุยจอมเบาลีจ่าเรากุยจิมมะเลจ้าเขาเกว่าต่อตรงในตัวลีเทียนตัวเต่าจินเตจะกุนหอละให้เตียตัวเนียนจะเตี้ยจินจะว่ากุจิเชนอตัวเนียนจะเตี้ยจินจะต่อมนต์ดวงเกินยอละเจ้ากูรู้เชียกูสิเหลือแต่กาเชียรอดเตียนึกมาเฉยยอละก็สิทบไปละมุดโตอีรู้ส่งต่อต่อกาซื้อเจ้าหน่อเกี่ยละให้ตัวเตียโอ้ตาสินอมาเนื้อจิตจิตเจียมันจะเลี้ยตัวเนียนจะให้มันต้นเจ้าชะปือเมื่อตัวเนียนจะดังเจ้าเนียนจะเตี้ยจินจะจีวันเหนือเมื่อหนึ่งเตี้ยต่อเลยนะมาจิปอเตี้ยดูขาตื้อละมาโทน้องมากูสิเช็ดเจ๊เกียนะกูสิเช็ดเตียกูยิงเป้าเลยที่เน็ตเดย์เนาะนี่จิจิจิรงขอกูจะเจ้าตัวโดเทเตย์ยากูจะเจ้าตัวโดเทเตย์ที่มาตัดสินเนาะเจ็บเปล่ายังชอบคนเนี่ยเจ้ากูตื้อมาเกินแล้วกูมั่วที่เน็ตเดย์เนาะเชื่ออยู่อยู่จะจอกเหตุจิตต่อรงลีนอเตียต่อรถแพร่เตียตัวใกล้จัวตัวเย็บปัวตัวตุ้มจัวแต่ยิงจัวเจลีนอตาลมากูจีนหน่อยหังเลยนะถ้านักกูจีนหอมมามอกูเชียแล้วกูเนี่ยจะบอกก้าวจอดเตอร์จะเท่าละมูจินเตเทียกูหน่อยเตียกูจีโยกูจะกูตีตัวมาต่อละถ้านักกูจีจะกูตีเกียตัวยากงเนี่ยกงจีเกียแล้วต่อมือจอดเราเลยจีลู่เลยมาปอดตัวต่ออินโตหามาปอดตัวเปทนาเลจิมันตือกามันหุบลีมวลาสังจะกุฏิว่ากุฏิเช่นจะกุฏิอะไรเดียจะลีเนื้อหายมาเดียท้าวนี่ยจุมาตุมิตุนี่มาตุนสายสุดจะตัดสินอนุมูเทจิจตุมิตุจะซาตุมิตุดักอาตุเนี่ยตัดสินมากุฏิจะกุฏิเดียหายเดียจีท้าวเนี่ยมูท้าวนี่ตุยว่าเปตุเนียนจัตุเนี่ยตีน้ำมายมอ้อตุมิโยติสิเราตุเนี่ยมูละมันเนื้อจอมูจะยหูเนื้อปลิดตันท้อแหละยังละสั่งละจะจิมันตือกาจ้อยจังยังละไม่อีโตใกล้ละอีลูกเกยหูกูตุมิโนตะก้ามัวละสั่งเกียก็ละที่ตกกูซื้อกูละที่ตกก็ท้องนั่นเนี่ยป้อสิเยอะละละเลยตัวละตาละจู่จะกูตีซื้อเจ้ก็ละชิกะอยู่วะกูละชิกะอยู่วะมาตื้อเท่าละมุนเดนเดละเทียจะไม่อีจะกูตีวะยานัดตรงเดือดรู้รอเกียกูตุโนเลยยุตุโตไทเตเจ้ากุตุนูจ่ายตัวละเตียยานุตัวละตัวนะเจกุตุนูถอนรอละตัวเทียไอตัวมันจ่ายไปยานุไทเตเจ้าจอนเดินมาปอบปอบกุสิเชื่อรองเทียเจ้าละจะเกยได้กระเสตัวตัวกุสิเชื่อเตียววันจ่าก็ตัวมีหนัววัตชินอเรายานุตัวเปรูรอนอมาเนื้อจะกุตีวันเนี่ยเนื้อจีอยู่เนื้อจะกุตีมาละจีหลังเนื้อลีน่าละจีกามันเนื้อหูปลีวันละสังลียันตัวถอดมาแล้วเดี๋ยวเลยยมว่าปลอมมันตัวก็ตานทอละเจตชินยาก็มีหนัวไอ้ก็จิลิลอต่อซื้อเท่านี้เดี๋ยวนี้ตัวเป้ตัวนะเจนยันตัวเป้ตัวนี่เด้อก็ประกาศราชกาแล้วก็การจะใส่ขอนเงี้ยหล่อไอ้เนี่ยตัวถอดได้ก็เสียตัวจอนตัวเจแล้วมั่วจอกกูหนอเทียจะกูจิเชื่อให้เกียเตียจิโมตัวมีหนัวเนาะจะกูจิเชื่อตลอดหูปลิวกูจิเชื่อจิเชื่อสั่งละหล่อจะต่อจะย้อนจ้าชูยหูปลีก็เลยนู้ตัวปากกาป่าซื้อกูจะยังจะต้องหลังอะไรกูจะมีหนวดนี่จิตจิตเสียมาก่อนเลยตัวเจริญตัวเลยซื้อช่อจ่อหนึ่งยังเลยจ่อตัวเจริญลาซื้อกูจะเชื่อยังจิตลาเลยด่ามาก่อนช่อจ่อเจริญตัวเราหนึ่งจิตไรตัวเทียตื่นต่อมเชเป้รู้ส่งแล้วถูกนอแล้วตื่นนอนต่อหลุนเจ้าก็เจ้าแล้วก็ชาส่งนอเนื้อจิตจิตเจียเจียจะโดนนงตาแล้วจะมาปืนตรงดาเตจะแล้วมาอีปานยันชายแล้วมาปืนตรงดาเตจะเนี่ยพ่อนชายนะมาเลยเปล่าหลังอีตู้เนี่ยจะป้อนเจ้าตัวป้อนเจ้าแต่มาอ้อตัวมีหนวดหาดูลินดาเป้ตัวชายเจียแล้วปืนยันชายจะแล้วปืนดาเตจะกูตัวนูแล้วมาปืนรอเตเทียจะกูตัวนูแล้วจะมาถ่าป้านยันชายเด้อเจียป้ามอเจเนี่ยป้อนตรงเดือดใส่ดูกุตุนัวเฮียลีลีเลยเที่ยเจก่อนนอนเลยปื้อแล้วเจแล้วเสร็จเจเลยปื้มไรเป็นเตียแล้วมาชีดเปล่าเรื่องหลัวเที่ยแล้วเสร็จปื้มไรเป็นเตียตีเนี่ยละเจ
โอ้ยฉีจะนปอนเต้าจีเลยละเมื่อกูเนี่ยนอนเดอเฉาะสัวโลจะกูเนี่ยนูเฉยเคียจะเนี่ยปอนเต้าเนี่ยเสียท่าจะเนี่ยปอนเต้าจีเลยกือเตินทอเตียตุเนี่ยเป่าเนี่ยเมื่อกูดังเลยนะมากูจีตรงเชียตาชินอจะกูจ่อเป่าจะกูย้อนหนึ่งซื้อมันตุกาตากีมากูมุเปเจจะกูมาย้อนหนึ่งซื้อนะจะตากีซื้อเจจะเนี่ยหลงเก่าเดอโทนมาอีตามหัวมาตั้งเมื่อจะกูเนี่ยนูแล้วจีเลยเคียตาละมาอีตามหัวเคียดอกปฏิละเจเต้ละเจตากีปอเกตซองซึเจเนปอนโตเจเจเนหลงเก่าในอิเซจิริเคลอตเปเจเจเนปอนโตจากคาลมาไฮโตกุจีจาสินเจเกียตัวกุตโนจดอนยอให้เตียตุกะปอนามอมาในตุตูเทละตัวถาเปติเปเจเตมาจงตูมาเปกอลมูเจเลจิกามูเจเลนอเปปือนะมาในตุตูดอกุปือมาในตมอกุวะเดอุมปอละมากุชงเชียตาชินะกุจวปอวะเตกุยวนซือวอถวนเจถวมัวซามุตลุเตลุเจกุจวปอกุยวนซือนะโอ้อยู่อวลิจายาลิกอจะเริ่มหมูหูจะไม่หย่อนด้านหรอกจะชวนชวนตูบเรื่องหายอีอย่างก็ว่าเตี๋ยเป้มาเป้หมุนยอดเป้ยอดหล่อจะแล้วก็เป้ชอดหลอกก็เป้ปูอวลิรัวแล้วจะโตรัวปูนะเจเป้เทลิอวลิรัวปูมาอิฉีอิตามอมาตูปั้นต้อนมาเนื้อเสือเนื้อปลาต่ออ้อตุ้มหย่อนเนื้อปูปลาต่อเจเนื้อเสือหล่อมอกุตุนูปลาต่อเนาะเจนตู้กล้าเจเนื้อคือเติร์นทอมันคือปลาต่อขอตุนูปูนะตอนนี้มีหย่อนชายแล้วกูหายเรียนเดอเทียแล้วกูจะช้อมาเนื้อปืนเนื้อปอต่อเนาะตั้งชีวจ่าเถ่าเนื้อหายเตี้ยกูตุนุ่มมอนึมาจ่าเขาเนี่ยโดนปอต่อตุนุ่มเขาเชิดอ่ะนะจะชี้หายเขาเนาะมุมมูลรอเจริจาระปวดใช่แต่ฉันป้อนเจ้าแต่ป้อนเราหยัวละซื้อโอ้แต่กูตีจิมันจะกัดหลังนี่เลยลูกตู้จินจะว่ากูตุนไม่นุ่มนั้นดอนย่อแล้วเนื้อเล่ห์รอเตี้ยกูจิเป้านะจีเชียยิ่งจอมูจะจีเชียยว่าจีเชียสั่งตาเลยตาฉันจีเชียนี่เขียนหนึ่งมั่วตัวมีตัวจอดเจจีนี่จุ่มเชิญย่อจะไปต่อรองนะมาจุ่มละเราต่อย่อจีเชียเราต่อละซื้อมาไปจีเป่าจีไปสั่งเทียเช่นยังการู้จีตื่นซื้อเชียหายเชียหายจะถอนอจะกูตีเราจุ่มเราตื่นหลังเทียจะตัวเนี่ยป้อนตรงเดอที่เรียกว่าอีเชียต่อการละจ้อจินจะเทียนจะละเขาหน่อยยาเลยมีตัวมีหนุ่มเตี้ยเราเลยจีก้าอยู่วะลีล่ะแล้วจีหลังลีล่ะให้เตี้ยนจีจีเจียย้อนเตี้ยหมุนเชียวชอบเสียซื้อปงเนี่ยปงเสียซื้อจีก่อนเนื้อเตี้ยตอนเนื้อตื่นย่อแล้วก่อนเนื้อหมุนตอนเนื้อย่อจีเนื้อจ่อฮะเราหมุนตอนตัวตุ้ดเล่าล้อว่ากูจีตุ้ดเล่าล้อล้อเตี้ยเนี่ยล้องกันย่อย่อตอนเชียนตอนชีลู่ลีล่ะตอนลู่ลีเทียเนี่ยล้อจีเจเนี่ยล้อจีลู่ยอนยอเจกูจีไม่ตุบเผากูจีตุบเผาแต่มายอกูจีเลยจอดล้อตุนชายน้อเตียกูตุนูจอดจอดเนี่ยแล้วจีโลเจตุบเผาเทตุมัวกูตุนูต่อมันรอตุบเผายอละถ้าน้อตุนยันโตไทเต้เจกูตุมัวเรียนแต่เก่าจั่วสองเราปล่อยเจตุนังเก่าสองยี่เตี้ยหลงเก่าเราปล่อยยังเก่าเล่าเจอละกูตุ้ดจีไม่ใช่ตุ้ดจียังจัวตัวมาเป้ตัวมีหัวจะตัวยกกูยังจีเหนียเลยตัดสินตัวกิจหายเจกูจีเชื่อเทียนเชื่อละหายเดียวก็กูจีเลยย้อนหนึ่งซื้อหนึ่งมัวมัวเหนียเจหนึ่งมันยังนอนเตาจอดกูจีเชื่อเทียนเชื่อละกูจีก็ย้อนหนึ่งแล้วก็กูย้อนหนึ่งเทียนในจันทร์เจกูว่าเดียก็กูย้อนหนึ่งเอ็นมาลิมวันเนี่ยตัวแล้วเรามาต่อกูตัวหนูเตรียมรอเต้ตัวเราไทยเต้ตัวหน้าอื่นย่อกูสารอกูจีวันหนึ่งใช่กูตัวหนูจะมาเกี่ยตัวมาเราไทยเต้เทียตัดจ้ะชี้เชี่ยตามบอกเลยเนาะเนี่ยเชื่อแล้วเราเลยปล่อยชงกับกูมือวันหนึ่งและเทียเจกูมือวันหนึ่งจวนหนึ่งมาต่อกูตัวหนูซื้อกูเทว่าเอเชียเราไม่ยกกูตุ้ดจีละนะกูยกกูตุ้ดจีต่อเปรูเลยจินกูมันเนี่ยตัวแล้วเรามาต่อกูตุ้ดหนูอุ้ยว่าต่อจะเล่นแต่จีรูเลยเราต่อรูเลยซึ่งจะกูตุ้ดหนูกูตัวจ้าท่อตัวจ้าเราไทยเต้ฉันน่ะเต็มหนูมั่วชิปปะมากัวเตี้ยฉันจ้าชับละกูตุ้ดหนูชิตัวกูตัวจ้าจิกันเราอึนย่อเลยนะจิกันเราอึนย่อเลยนะกูเชื่อเพียงทองเดียวกูต้องมุ่งหายใจกูยังเป่าแต่เปียตัวไอ้กูจะมันจะจอบปอดเจทีกูนึกตัวหมดเกี้ยนได้ไอ้กูจะจ้าหนึ่งกูจะจ้าตัวหนุนใจตัวละซึ่งจะหนึ่งจิตชี้กูกลัวจิกันดอกกูย้อนเลยกูเต็มมีหนุนทัดสี่เทียทองเดียวชี้ยาที่กูชอบสุดจิตตอกก็แต่ฉันไม่จิตเชื่อแล้วหายหนอกูสาเดียนเชื่อเรื่องเดียวซึ่ง
老女过疼爹是那那本正是过人到二娘去干老哩，过节。有看门道人，那家朋友一起来多问点门道人娘，但是嘛过度急嘛，到底打老，他啥哩搞人到二娘呢？多那姐爹搞多么大干的，搞着真到人娘贴，一个人到人对娘。จะเที่ยวมุ่งจ้าในหลังทออื่นยอจากนั้นจะจีเช็ดจีหลังเลยโลจีเช็ดเจเน่จ้าตัวเจเน่ลานะกูได้กูยังจีลานะมาตัวมีหนวกก็มาให้ตัวเน่เป้าที่จะกูมีหนวกยอกูจ้าตัวจะกูยังจ้าถ่ออู้แหละกูยังจีจ้าในจ้าในตัวซื้อจะตัวเน่เป้าแต่น้องหัวการแต่จีมัวเป้ามัวเสียเปล่าตัวมัวมองมึงกันเลยจ้าละเน่ยังไม่ใช่เน่ยังไม่ชัวกูได้กูจีเป้านะจะจีเช็ดจีหลังทัวจ้าทัวยาเลยละนะจีเชียเนี่ยแต่จีจีเชียสังจีเชียหลังโมโหปลีตัวมีตัวมีหนวดซื้อจีต้องมาเสียสังเพื่อเตี้ยจึงจะใจเอื้อเตี้ยจะเอื้อยังมุสวดตามเปล่าเลยตาเอื้อมุมัวเนี่ยมุตอนในชอบเชียนะตัวจะพอในชอบเชียนะเนี่ยนั่งเลี้ยนี่เดี๋ยวจงซื้อนี่เดี๋ยวเช็ดเดี๋ยวจึงอยู่เนี่ยนะอยู่จึงจะเชื่อปืนมาอยู่เนี่ยดังนะเอื้อต่อตัวได้จีจะพอจำมุตอนลุเตลุเชลาวจ่าอะไรจะใจเอื้อกับจิกัลังเลกูแท้ดอกกูตุ๊ดเสียเตียตาชินาจิเชียเราจิกัลังอือต่อตัวเราอือย่ออยู่วันเลยจ้าจิเชียเราจิเชียเตียจิเชียจิตอมอหัวจิเชียปลีว่าจิเชียสั่งฮักกูจีเนื้อเนียดอันเนื้อจอดจินจัดเทียจิล้อหลังเลยกูจิลังเตียอย่าละสั่งเทียจิเนจิลิอันเนื้อจิมาสั่งก็ปวดกามว่ากูตุนโนจะหลงหูเกี่ยวว่าก็ปลีหูเกี่ยวว่าก็สั่งไอเป๋อกูตีมือซื้อกูเนี่ยจีเดียอาไอ้พวกคืนน่ะยังโมโหว่ากูสั่งกูเอาโมโหด้านเล่ากูเอาอยู่ว่าเกาะคนจะอยู่จีคือเลยป้ออยู่ว่าจ่าเลยโลแล้วจีเลยจ่าเราปวดเชื่อเสียจีเสียเลยหลังตาจีอือจีเลยว่าที่มันจั่วเลยนะที่มันเกิดกูตุนหนูจ่าเราหูปิกเกียว่ากูตุนจีสั่งเทียหากูน่ะจีกูมากูสั่งรู้ซะต่อจากกูตุนหนูจีว่าแกกูตุนจีสั่งว่าแกกูตีหมดเลยดาวลามูเทียตัวชงอิเชียจัวปวยจัวจัวลำตัวจัวจงตาเจกุตุจีเปวันเปตัวหมดตัวมีกาเตเจกุจีเชียเทเนี่ยเชียแล้วชอเลสาเลยจ่าแล้วจีดิจิกาอันเปตัวหมดตัวมีกาเตเลยอ๋อพึ่งชี้เฮลีอูลีนอลีตอลีตีมึงมาชอเลเทียกุจีเป้าหนึ่งมึงรู้จีชอหนึ่งสามหนึ่งเลยจ่าเข็มบล็อตเต้ตัวหมดตัวไทเต้นะเอตุยังบ่าตัวหมดตัวมีกาเต้นะตัวมอตไทเตจะเฮาหรือได้จีจีโมว่าจะตัวมอญอชิเต้าใส่ญอชิเฮโลอีเชียเตตัวมอมีกาเตมาเต้ารงอีเชียเตจีเต้ารงเลยนะเป้มอตอนเนี่ยล้อแต่ฉันมีกาเตมากลัวก็อยู่ตะการหล่อซื้อให้ตัวเป้กับเป้ซ้อมมอมึงยี่รงเรียนต่ออีเชียตัวมอตมีกาเตลวดเต้าเชียนจอคือหน้าคือเฮาลวดจีปอเกจอนเนี่ยแต่ฉันไม่อีเชียตัวมอญอเฮาเจจอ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 เนี่ยเชื่อจอเนี่ยการนอกเขานะจอเนี่ยจะต้องมาปอกอุปปอนะจุดตัวนะจะจีเลยให้มันรู้จะต่อกล้าจะชอตัวนะจอเนี่ยที่จอเนี่ยนะที่เฉานะมาจูงกุตุกุกาเกียนะแต่ก็ตื่นละชิดเตาเลยนะเจ้าโยชิเฮโลจอเนี่ยตัวตียังทอนหนาเตอร์จอตื่นชิดเตาเป้าหอบปอกหงจีเดียวมีการที่จอเนี่ยจะจอมันรู้ชาตื่นจวนเลยเดี๋ยวจอเนี่ยกุกุจีสานยอเลยก่อนจะชอตัวซึ่งเราเจอจีเลียเตียนเชลเลอร์ไม่กล้าเติร์ดมันเชยเพ่หังเจียอยู่นั่งอยู่จ้าเจเลอร์ไม่อยู่เต่าไม่อยู่อุลิอุลินอลูเจียอยู่นั่งเลยเตียนเชยตอก้าหมูเลยเลยเดี๋ยวก่อนตอก้าเลยตอก้าเลยตื้อจีสานจอหอบปอหงจีเดียขอเพ่เนี่ยขอเตียนยอชิโตจีน้องก่อนไม่มึงเป๋ดีไรเฮ่เตียนจีหมูเนี่ยอีเสียเตียนหมูเนี่ยเราเจอชี้เฮ่ชี้เฮ่เจกูจีเชลเลอร์จีเลียเตียแล้วจีกะตัวมันไม่กล้าเท่านอกูตัวหนุนใจว่าอยากกูเนี่ยอยู่ไปกองอีปลาเด้อเทียนดอกกูเทียกูตุจีเทียกูตุโนชัวไปอวนไปตัวมีกาเต้ละหากกูจีเชื่อแล้วเจจิลิชิทูชิทูต่ออื้อตัวมันจอดมีกาเต้ยังหาตัวเลยเดี๋ยวก็เลยตัวเลยเดี๋ยวโอ้เลยจิตตัวเลยจ้าแล้วตัวมีกาเต้เพ่งบุอุ้มบุนอเอื้อเดี๋ยวรงเกอไอจิมัดอาจีนอเราเลยเดี๋ยวเลยจิตตัวฮ่าฮ่าจิตเต้าเจและจิลิเคียแล้วตะก้ามันตรมปลาเตะจะกูจิตเชื่อมันตัวเราจิตเท่าอ๋อละหากูเนี่ยเชื่อจะเรียกเคียมันเจ้าไอ้ตัวจีว่าเราเล่าไอ้ยาเลยกูเนี่ยเชื่อเถียเคียมันตัวชาเสียงขวางละหากจะมีหนูกูจะเนี่ยตัวจิตเท่าอ๋อว่าดอกว่าดีตากลัวยังกลัวชัวฉันนั่งนอเท่าอยู่คนละจ้ากูตัวจีกูสาสานี่มันตัวเลยเถียตั้งแต่ตอการนอนหายเตียจิตจิตเจียยอปอนเนี่ยละจ้าตอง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 ปอนเนี่ยอาเปโนซือน้อยเตี๋ยมอนเจ้าละ
三年我把我这都打，三年我吃家都在，三年我吃这东坡也我立我爹都吃了我三年有毛都闹死了。一路里他们一啥子被我包裹了啥古董农再贴了么多古董农说是对我绕三年了么多了。但是列天列列天列拿着都杀都念了这好好能贴着被我一些咒了。都得打那一群拿毛拿着阿都就咒自己了好努力找我立我列打。其实个有没变多国家颠倒对古董民农抓嘛就抓你。好像的估计就现在就知道同那来包的一览头都没搞定了。马老娘夸的那么如果都没努力了给你要么人不当不得。马都被马没包的东大呢现在马现在呢还多的古董民农还点没多同大家浪个嘎嘴都没搞好不利了。马过年就一样还点搞没搞好不利那都是马浪个几嘎一天的就好不利了嘛一个啥都是个要多那就多多浪个。但是那个还点名字同的个人的恩怨一样点个个人的恩怨对于有没有搞好不利。我一生但是嘛同的这破了很多大哥了这一直是把我做的哎呀拿的这么多太低了嘛人家搞个。嘛真正是谁还给他同的个有用呀一对的一个有用的恩大给他搞。但是嘛就拿了哈也还我还拿着替了请大的告诉。其实爹爹爹爹那头了保佑那都在给我们了爹又到中了嘛了都对都念阔爹你要都打再要都打结果都路过都打了你也得要蹲扎要再蹲扎结果都胡不路过。我都能过过我都能爹去我的家不吃你过啥都没几年没办了。好估计估计气结果是杀一几零的然后都都古命财命财了古命爹去他了。你做宝的古荣了是是能呢古董努见你的指路也长得那样的古宝古荣。这一是头古董努在被动的专门干电都打理呢别人知道了我们落地一路里。古知道才的啊有人住在古地地铁但是有几枚一度能一度炸那种都古嘎了这这道干木了这。有只么能得，木头有晒；只么能得，木头有包；只么如何撇的，有么晒能得。小头木做那头木，来下地搞么晒能得，这一都只包下地有晒能得里天。人家大家木包呢，天子对面过呢，地呢做完之后过过就搞了我一，现在有阿米农木啊，别只米呢子，也只木落地里呢。而且其实那么叫了别别的手法就是你弄你那么古镇路路古都没弄差不了。还得同大古这里没找给都没弄再多了也没能找破这也能弄你那啥子好那都对嘛古镇用都找给没事很更够力。下面大人还得古没弄住老少林那了是你弄你那这背背没弄摸啊背古那都没搞得了啊。一种先到呢对面的车都是个要多多些的古的我站弄了古的车嘎然后我个人叫了海都是用一个路线撒。一弄了古嘎别别一姑娘我个撒我个人塞了我还我都个让他能拨大了那老头子的电脑嘛。小我家村呢村呢阿妈头了呢这古路嘎地的中里拿了古知道好的知道好就知道妈的什么那嘎地的老多了和我家地的中里拿了一套子。ทองคันตะกุทอสินจอมลงเทียตะโดนยำลงตอมมึงเจาะตะชิริจาละกุระสิปุระกุเทียมอไอทอกเกนกุฟงก็มองปุปาตอในเปมินุมนจัวก็จัวชิชิลูซือดอนในตุตุเชเกวันนั้นยอจิมันเนจิมัสิละเจชัวจาชัวยะยังดอนจึงฉิวราจิละยังฉิจัวลัวไอดอนในมอมอเชดอนในตุตุเชลูลูตุมินุจัวนะตปันดะเจเตจิตได้เต็มท่อก็เอาลมีปอคือมันโตอื้อซาเดียตากี่ตัวมีกือยอดตัวตัดสินตัวก้าจีปอเชื่อก็คอในเชื่อชับละไอเป๋เราไม่เชื่อหายเชื่อหายลีนอซื้อขอตัวอยู่เก๋ขอตัวจุ่มนองหลังจากจีปวดกูเทม่าถอดก่อนตัวป้าเต้ปอเป๋จุ่มในจงจีอยากการจงนะนู่นในวันที่กอบเล่าเต้เฉิมล่ออยากส่งการเก๋ยืดได้มูลล่อเก๋จะเชื่อเขาได้เขาเจอยุติเฉื่อยชวดสีเทียนอยากจะเอ็นจีฮาละเมื่อเกมหลังเปิดตอนด่าหากูก็ลงละยศสีชวดสีเกาะชาเปลือที่ลำตัวเน่ชดเลยชวดสีเกาะชาเปลือไอเกาะทอลุส่งการนอกเกาะเป็นส่วนส่วนตัวดักการเจเลี้ยมวัดเชียเทียปอนเจปอนส่วนส่วนตัวยศสียศชัวมาวัดเจ้าอ่ะ